언제까지 자식 뒷바라지만 하실래요? 남은 인생 내 편으로 만드는 돈과 시간 사용법 7가지. 1. 자식에게 보낼 돈. 이번 달은 나를 위한 선물에 써보기. 2. 미뤄뒀던 배우고 싶었던 취미 클래스 바로 등록하기. 3. 가장 좋은 옷은 아끼지 말고 오늘 바로 입고 나가기. 4. 하루 중 1시간은 핸드폰 끄고 오직 나만의 휴식 시간 갖기. 5. 건강이 최고의 재테크. 나를 위한 보양식과 영양제 챙기기. 6. 1년에 한 번은 나를 설레게 할 여행지 리스트 짜보기. 7. 남의 부탁 들어주느라 낭비하던 시간 단호하게 거절하기.